100일에는 보데텔라 퍼투시스라는 균에 의한 호흡기 감염병으로 사람이 유일한 숙주입니다. 잠복기는 4 내지 21일인데 평균 7에서 10일이고 임상 증상은 전형적인 3단계에 걸치는 경과를 보여주고 있습니다. 중요한 것은 예방 방법인데 100일에는 예방접종으로 예방할 수 있는 병입니다. 모든 소아는 예방접종 스케줄에 따라 기본 예방접종과 추가 예방접종을 실시해야 합니다. 영유아가 있는 성인 가족들도 예방접종이 필요하고 예방접종을 못했는데 환자와 밀접한 접촉이 불가한 경우에는 예방약으로 에리스로마이신을 14일간 복용시킬 수 있습니다.